ఈ గోధుమ రొట్టె మాకు పడదు. జొన్న రొట్టె బలమా? జొన్న రొట్టెనే ఇష్టం మాకు. ఎట్లా చేస్తావు జొన్న రొట్టె? పిసిరి పిసుకరాలి గిన్నెకి, మంచిగా ఉడికి పెట్టుకున్నాలి, ఇట్లా కలపాలి, మనకు అవసరం ఉన్నంత ఇంత ముద్ద చెయ్యాలి. చేసి చేసుకొని బండ మీద బాగా పిసుకాలి. పిసికి 2 రొట్టెలకైనా పిసికి ఇట్లా కొట్టాలి. ఇట్లా కొట్టి తీయాలి, ఇట్లా వేయాలి అంతే. కట్టెలు పెట్టి నూనె వేసుడు ఏం లేదు. నూనెకి ఏం పట్టదు వాటికి అంతే.